스메랄드 가든 마칭팬드 스메랄드 가든 마칭팬드 안녕하세요. 스메랄드 가든 마칭팬드에서 보컬을 맡고 있는 취미입니다. 시엘이랑 불러주세요. 되게 귀여운 춤이 준비가 되어 있으니까요. 기대 많이 해주세요. 안녕하세요. 안녕하십니까. 어 형. 무대 이쁘네. 안녕하세요. 잘 부탁드립니다. 감사합니다. 우리가 함께니까 솔직해져 봐 형! 마지막에 형 보셨어요? 뭐 하는 거 있던데? 하나 둘 셋 이것만 해주시면 되거든요. 일단 배워줄게. 알겠어요. 우리끼리 마지막에 춤춰요. 이렇게 막 춤추고 한 다음에 제가 형 데리고 나올 거예요. 형 여기 계시다가 제가 데리고 나오면 이렇게 막 그냥 뛰어놀다가 멈춰서 하나 둘 셋 이것만 하면 돼요. 어떻게 해요. 되게 쉬워요. 하나 둘 셋 마지막에 연습해야겠다. 되게 쉬워요. 난 진짜 어려워. 아니에요 아니에요. 가닥에 마킹이 있어요. 마킹이 있어요? 네. 저 문화다. 나중에 후반도 치열해. 여기가 정면이네. 응. 다이온이. 귀여워. 귀여워. 아 아기들 너무 귀여워. 이거예요 지금 거. 안녕. 안녕. 우리 아까 가위바위보 했던 거 이제 먹었을까 참 가자 안녕 너희가 제일 중요해. 별이 더 웃어야겠다. 네. 장담 많이 쳐도 돼요. 네. 파이팅! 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 잘 지냈어? 잘 지냈어? 네 네 맛있는 거 많이 먹었어? 네 학교 갔다 왔어? 오늘 어떻게 해? 오늘은 안 빠졌어요 오늘 빠졌어? 네 아 좋겠다 오늘 빠진 게 너무 다행이에요 다행이야? 왜? 오늘 힘든 날이었어? 지민 집으로 갔어요 학교는 다 달라? 네 아 진짜? 부산 살아 이제 부산 살아? 중부 어? 나도 중부일 텐데 네 네 부산진요 많이 놀러 갔어요 광주 또 호비영 또 호비영 또 호비영 호비영이 우리 중에 춤 제일 잘 추는데 제일 잘 춰요 아 춤 제일 잘 춰? 힙합을 춰요 아 그래? 나중에 형아랑 그냥 댄스 배틀 해야겠네 네 왜 잘하지? 하하하하하 소울신 이것만 한번 해주시면 돼요 네 도전? 네 도전? 도전 보선 형이 마음에 드실 때까지 한 번 주세요 도전하기만 해 줘 우리가 맞춰잼 해 느낀 대로 계속해 바로 앞에서 말 못 해도 널 위해선 미룩해 도전을 위해 그대로 너를 맡겨봐 Let's go 자, 이제 트레이딩 한 번 볼게요 너무 멋있었어요 이제 마지막에 형 춤 한 번 춰줄게요 이거 라이브 주세요 이거 열심히 연습하고 있어요 파이팅 하나, 둘, 셋, 넷 그래서 하나, 둘, 셋, 넷 한 번 오시고 그러면 이제 지민 씨 오고 한 번만 같이 오고 나서 다다다다 다 같이 이렇게 네, 다 같이 네, 다 같이 네, 세마야입니다 백컵 다 같이 너무 좋은데요? 그냥 이거 쓰면 안 돼요? 약간 이런 느낌 좋은데? 저는 이 CD로 꺾어내고 들어갈 거예요. 아 왜 이렇게 좋지 이거? 이거 너무 좋은데? 일단 한 번 더 찍을 텐데 이거 썼으면 좋겠다. 저희 한 번 더 가보겠습니다. 이런 게 좋은 거 같아. 근데 웃음이 나오긴 해 약간. 그러니까요. 확실히 진짜 웃음이 나오긴 해. 아 너무 귀여우시다. 사실 이 곡은 어떤 곡보다도 제일 먼저 작업했던 곡인데 미국에 있을 때 너무 행복해서 그냥 술술술 막 이렇게 나왔던 곡이었어요. 페이스 앨범 끝나면 이 행복한 감정을 녹였으면 좋겠다 해가지고 막 만들기 시작했었던 건데 진짜 곡 만들어지고 제일 좋아했던 곡이고 이 무대를 딱 이런 식으로 보여주고 싶었는데 딱 제가 상상 그대로 나온 것 같아서 너무 행복하고 저는 괜찮은데 목고 형이 첫 곡 잘 이렇게 예쁘게 해주셔서 너무 감사합니다. 아 근데 뭔가 감동이 점점 떨어지고 있어. 처음 느낌이 아니야. 한국인intosh.com 강남사 도입 창조 창조 도입 도입 청소 참 도입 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 컷! 워크입니다! 애들 귀여워. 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 배우도 귀여워. 전 너무 좋은데요? 이보다 더 좋을 수가 있나? 라이브 클립 촬영은 끝! 고생하셨습니다! 고생하셨습니다! 고생하셨습니다. 고생하셨어요. 고생하세요. 고생하셨습니다. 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 고생하세요. 고생하셨어요. 형 감사합니다. 잘 갔다올게요. 잘 갔다올게요. 사진 찍을까요? 제가 좋아하는 스멜앤도 가든 마칭 밴드라는 곡이었습니다. 감사합니다.